Good morning, children. Unit 5th, a havoc of flood. అంటే మనకి ఫిఫ్త్ యూనిట్లోని డిజాస్టర్స్ మీన్స్ న్యాచురల్ కాలమిటీస్ అంటే ప్రకృతి వైపరీత్యాలు గురించి మనకి ఫస్ట్ లెసన్ ఏంటంటే ఏ హ్యావక్ ఆఫ్ ఫ్లడ్ అంటే వరదలు మనం అంటే ఏ విధంగా అంటే ఆ యొక్క వరదలు కానివ్వండి, లేకపోతే సునామీ కానీ, ఎర్త్ కేక్స్ కానీ, లేకపోతేనేమో ఇవన్నీ కూడా హెవీ రెయిన్ఫాల్ కానీ ఇవన్నీ కూడా అంటే డిజాస్టర్స్ కింద వస్తాయి. ఓకే, వన్స్ సీ ద పేజ్ నెంబర్ 89. Kurnool, a district with the rock soil in Andhra Pradesh in the Krishna River basin, is known as the land of rocky temples in Rayalaseema region. Okay, కర్నూలు ఏ డిస్ట్రిక్ట్ విత్ రాక్ సాయిల్ అంటే కర్నూలు జిల్లా ఏంటంటే అది ఇక ఆంధ్రప్రదేశ్లోనే ఉన్నది. అదంతా కూడా అది కృష్ణా నది ఒడ్డున ఉన్నది. ఈజ్ నోన్ యాజ్ ద ల్యాండ్ ఆఫ్ రాకీ టెంపుల్స్ ఇన్ రాయలసీమ రీజన్ అంటే రాయలసీమ రీజన్లోని మొత్తం కూడాను రాకీ టెంపుల్స్ అంటే రాతితో కట్టబడిన ఆ టెంపుల్స్ అనేవి ఎక్కువగా ఉంటాయి. ద హెడ్ క్వార్టర్స్ ఆఫ్ ద డిస్ట్రిక్ట్ విత్ ద నేమ్సేక్ is a city with a pure population of 5 lakhs. Okay, 5 lakhs. Thousands of tourists from various parts of the state travel through the city on their way to tourist spots. అది చూడండి, ఆ కర్నూలు జిల్లాలో ఏంటంటే ఆ 5 lakhs మంది పీపుల్ ఉన్నారు. ఓకే, థౌజండ్స్ ఆఫ్ టూరిస్ట్ ఫ్రమ్ వేరియస్ పార్ట్స్ ఆఫ్ ద స్టేట్ అంటే ఎంతోమంది టూరిస్టులు ఏంటంటే ఆ కర్నూలు జిల్లాకి వాళ్ళు టూరిస్ట్ ప్లేస్గా చూడటం కోసం వాళ్ళు వచ్చేవాళ్ళు. స్టేట్ ట్రావెల్ త్రూ ద సిటీ ఆన్ దర్ వే టు టూరిస్ట్ స్పాట్స్. ద పీపుల్ ఆఫ్ ద సిటీ వెల్కమ్ ద టూరిస్ట్ ఇన్ ఏ వామ్ మోడ్. అయితే ఆ యొక్క టూరిస్టులు ఎవరైతే వచ్చేవాళ్ళో వాళ్ళకి ఆ కర్నూలు జిల్లాలో ఉన్న ప్రజలు ఎవరైతే ఉన్నారో వాళ్ళు మంచిగా వామ్ మోడ్ అంటే మంచిగా వాళ్ళని రిసీవ్ చేసుకునేవాళ్ళు. దిస్ ఈజ్ ఏ పార్ట్ ఆఫ్ ది డైలీ రొటీన్ అంటే అక్కడ ఉన్న యొక్క డైలీ రొటీన్ అంటే దినచర్యగా ఉండేది. ఎవ్రీ మార్నింగ్ ఈజ్ కలర్ఫుల్ ఫర్ దెమ్ అంటే ప్రతిరోజు కూడా ఏంటంటే చాలా కలర్ఫుల్గా వాళ్ళకి అక్కడ అంటే టూరిస్టులతోని చాలా హ్యాపీగా మంచి జాలీగా అంతా కూడాను ఉండేది. ఓకే, బట్ ఆన్ 28th of September 2009 నో టూరిస్ట్ విజిటెడ్ ద సిటీ ఫ్రమ్ ఎనీ పార్ట్ ఆఫ్ ద స్టేట్. అయితే ఏంటంటే 28th of September 2009 అయితే ఆ రోజున ఏ ఒక్క టూరిస్ట్ కూడాను ఆ కర్నూలు జిల్లాకి ఎవరు రాలేదు. ఎందుకు అంటే ఏంటి అంటే 28th September 2009 ఈ ఒక్క టూరిస్ట్ కూడా రాలేదంటే ఏంటి, ఆ ముందు రోజు ఏదో జరిగింది. అది ఏం జరిగిందనే విషయాన్ని మనం చూద్దాం. నో బస్ ఎంటర్ ద సిటీ ఫ్రమ్ ఎనీ డిస్టాంట్ విలేజ్ ఆర్ టౌన్. ఎలాంటి దూరం నుంచి వచ్చిన బస్సులు కానీ ఏవి కూడాను రాలేదు. సంథింగ్ టెరిబుల్ హ్యాపెండ్ విచ్ స్టాప్డ్ ద విజిటర్స్. సంథింగ్ టెరిబుల్ హ్యాపెండ్ అంటే ఏదో జరిగింది. విచ్ స్టాప్డ్ ద విజిటర్స్ అంటే విజిటర్స్ని ఆపడం అనేది జరిగింది. అంటే ఏదో జరిగింది కాబట్టి ఆ విజిటర్స్ రాలేకపోయారనే విషయాన్ని మనం ఇక్కడ గమనించాలి. అది ఏం జరిగిందో చూద్దాం. ఆన్ 27th September 2009 ద సిటీ హ్యాడ్ ఏ హెవీ రెయిన్ఫాల్ అంటే 27th September 2009 హెవీ రెయిన్ఫాల్ అనేది అక్కడ వచ్చింది. As the people had to spend a damp, cold and cloudy day. Damp means wet. DAMP. Damp means wet. Wet. అయితే ఆ యొక్క హెవీ రెయిన్ఫాల్ రావడం వలన అక్కడ ఎలా ఉందంటే యాజ్ ద పీపుల్ హ్యావ్ టు స్పెండ్ ఏ డ్యామ్ కోల్డ్ అండ్ క్లౌడీ డే. వాళ్ళంతా కూడా తడితడిగా ఉన్న యొక్క ప్రాంతాన్ని అలానే కోల్డ్గా చల్లగా అండ్ క్లౌడీ డే అంతా ఆ మొత్తం కూడా ఆకాశం మొత్తం కూడా అంటే మేఘామృతమై ఉన్నది. దే ఫినిష్డ్ దేర్ బిజినెస్ ఇన్ ద ఈవినింగ్ అండ్ రీచ్ దేర్ డ్వెల్లింగ్ ప్లేసెస్ ఎట్ ఎర్లీ అవర్స్ హోపింగ్ ఎ బ్రైట్ మార్నింగ్ ద నెక్స్ట్ డే. చూడండి ఇక్కడ డ్వెల్లింగ్ ప్లేసెస్. డ్వెల్లింగ్ మీన్స్ రిసైడింగ్. Dwelling, DWELLING. Dwelling means residing అంటే వాళ్ళు నివసించే ప్రాంతాలు. ఓకే, రిసైడింగ్.
They finished their business in the evening and reached their dwelling places at early hours, hoping a bright morning the next day. వాళ్ళ యొక్క ప్రాంతాలకు వాళ్ళు వచ్చారు. నెక్స్ట్ యొక్క బ్రైట్ డే గురించి వాళ్ళు ఎదురు చూస్తున్నారు. They had scarcely arrived at their destinations when the rain poured down. ఓకే, చూడండి. అయితే వాళ్ళు అనుకున్న వాళ్ళకి ఆశలు మొత్తం కూడా అడియాసలు అయిపోయి ఏమైనాయి అంటే ఆ యొక్క హెవీ రెయిన్ రావడం వల్ల ఏమైందంటే దట్ స్కేర్స్లీ అరైవ్డ్ ఎట్ దర్ డెస్టినేషన్స్, అంటే వాళ్ళకి డెస్టినేషన్స్ వాళ్ళ గమ్యస్థానం చేరుకునే వరకు వెన్ ద రెయిన్ పోర్ డౌన్ మీన్స్ fall heavily, pour down, P-O-U-R-E-D, pour down. Rainfall heavily, అంటే అక్కడ బాగా హెవీ రెయిన్ అనేది బాగా వచ్చింది. ఓకే, హెవీలీ ఇట్స్ పోరింగ్ కంటిన్యూడ్ త్రూ అవుట్ ద నైట్. అయితే అక్కడ వర్షం అనేది ఏంటంటే కంటిన్యూగా ఆ రాత్రి అంతా కూడాను బాగా వర్షం వచ్చేసింది, కురుస్తూనే ఉంది. యాజ్ ఎ రిజల్ట్ ఆన్ 28 September 2009 ద పీపుల్ ఆఫ్ కర్నూల్ హ్యాడ్ టు వెల్కమ్ రివర్ వాటర్స్ ఇన్ గ్లూమీ కలర్స్ టు దేర్ స్ట్రీట్స్ ఇన్స్టెడ్ ఆఫ్ ద బస్సెస్ ఫుల్ ఆఫ్ టూరిస్ట్. యాజ్ రిజల్ట్ అంటే ఈ యొక్క ఫలితం రిజల్ట్ అనేది ఏంటంటే ఆన్ 20 September 2009 ద పీపుల్ ఆఫ్ కర్నూల్ హ్యాడ్ టు వెల్కమ్ రివర్ వాటర్స్ ఇన్ గ్లూమీ కలర్స్. గ్లూమీ మీన్స్ సాడ్, అంటే దానివల్ల ఏంటంటే ఆ విషయం వాళ్ళు అంటే స్వాగతించలేకపోయారు, చూడలేకపోయారు, వెల్కమ్ చెప్పలేకపోయారు. దేర్ స్ట్రీట్స్ ఇన్స్టెడ్ ఆఫ్ ద బస్సెస్ ఫుల్ ఆఫ్ టూరిస్ట్. దే గాట్ అప్ ఫ్రమ్ దేర్ స్లీప్ బై రోరింగ్ ఫ్లడ్స్ inundating their houses as well as shattering their hopes of getting a bright and colorful morning. They got up, అంటే వాళ్ళు లేచారు, నిద్ర నుంచి లేచారు వాళ్ళు. ఫ్రమ్ దేర్ స్లీప్ బై రోరింగ్ ఫ్లడ్స్, అంటే వాళ్ళు నిద్ర లేవగానే ఏంటంటే ఆ యొక్క వర్షం అనేది వరదలు అనేది బాగా గర్జిస్తుంది, అంటే హెవీ రెయిన్ఫాల్ వస్తుంది. ఓకే, ఇన్అండేటింగ్ దేర్ హౌసెస్. ఓకే, కవర్ విత్ వాటర్, మొత్తం వాళ్ళ ఇళ్ళన్నీ కూడా ఏంటంటే నేను వాటర్తో మొత్తం కూడా కవర్ చేయబడ్డాయి. As well as shattering their hopes of getting a bright and colorful morning. వాళ్ళ యొక్క ఆశలన్నీ కూడా అడియాసలు అయిపోయి మొత్తం కూడా కొలాప్స్ అయిపోయాయి. షాటరింగ్ మీన్స్ కొలాప్స్. ఓకే, their hopes of getting a bright and కలర్ఫుల్ మార్నింగ్, ఒక మంచి బ్రైట్ అండ్ కలర్ఫుల్ మార్నింగ్ వాళ్ళు చూద్దాం అనుకున్నారు, కానీ వాళ్ళ ఆశలు అనేవి మొత్తం కూడాను నీరు గారిపోయాయి, కొలాప్స్ అయిపోయాయి. ఓకే చిల్డ్రన్, see the page number 90. At 10 a.m., the Central Water Commission forecast that the inflows to the Srisalem dam would go up to an enormous level of 20 lakh cusecs of water. అది చూడండి ఏం చేసిందంటే at 10 a.m. the Central Water Commission ఏం చేసిందంటే ఫోర్కాస్ట్ దట్ ద ఇన్ఫ్లోస్ ఆఫ్ ద శ్రీశైలం డ్యామ్, అంటే ఆ వాటర్ ఏదైతే ఉందో ఆ శ్రీశైలం డ్యామ్లోకి మళ్లించారు. టు గో అప్ టు an enormous level of 20 lakh cusecs of water, అంత వాటర్ చేరింది. The highest in its history, posing a threat to the villages on the banks of the Krishna river. అయితే ఏంటంటే అది ఎలా ఉందంటే హిస్టరీలోనే అదొక రికార్డ్ అనమాట, అంత వాటర్ అనేది. పోజింగ్ థ్రెట్ మీన్స్ ఏ డేంజర్ టు ద విలేజెస్ ఆన్ ద బ్యాంక్స్ ఆఫ్ ద కృష్ణా రివర్, ఆ యొక్క కృష్ణా నది ఒడ్డున. బై ద noon of the day, people bore the brunt of the flood fury as the flood water reached the first story of several buildings. అయితే ఆ వరద నీరు మొత్తం కూడా ఏంటంటే మొదటి అంతస్తు వరకు కూడాను బాగా కవర్ చేయబడింది వచ్చింది. ద శ్రీశైలం రైట్ బ్యాంక్ పవర్ హౌస్ సబ్మెర్జ్డ్. అయితే శ్రీశైలం డ్యామ్ రైట్ బ్యాంక్ పవర్, అంటే అక్కడ విద్యుత్ కేంద్రం ఏదైతే ఉందో అదంతా కూడా ఏంటంటే సబ్మెర్జ్డ్ మీన్స్ ఫిల్డ్, మొత్తం కూడాను నిండిపోయింది. దేర్ వర్ heart rending scenes of people frantically seeking assistance to rescue them. There were heart rending scenes, అంటే ఏంటి, causing grief, అంటే వాళ్ళు చాలా బాధతోని ఎవరైనా వచ్చి మాకు సహాయాన్ని అందిస్తారేమో, పీపుల్ ఆఫ్ ఫ్రాంటికల్లీ సీకింగ్ assistance to rescue them, మమ్మల్ని కాపాడతారేమని చెప్పేసి అందరూ కూడాను ఎదురు చూస్తున్నారు. ద పీపుల్ హ్యాడ్ నెవర్ ఎక్స్పీరియన్స్డ్ బిఫోర్, అలాంటి యొక్క ఎక్స్పీరియన్స్ అనేది వాళ్ళు గతంలో వాళ్ళు చూడలేదు. సచ్ ఏ ట్రామా అండ్ లాస్ ఆఫ్ ప్రాపర్టీ, అంటే వాళ్ళు చాలా అంత లాస్ని వాళ్ళు గతంలోనే వాళ్ళు చూడలేదు.
అదేంటంటే ట్రామా అండ్ లాస్ ఆఫ్ ప్రాపర్టీ. వాళ్ళ యొక్క ఆస్తుల్ని అన్నిటి కూడా వాళ్ళు కోల్పోయారు. ఓకే చిల్డ్రన్, థ్యాంక్ యూ.